잠깐만, 네 노래 좀 듣자, 누나가. 네가 오랫동안 췄기 때문에 감안하고 들을게. 네, 좀 녹이 슬어서. 감안하고 들을게. 오케이, 오케이. 너의 막내 기간 또 마침 있잖아. 그러네, 어떡해. 허락해, 네가 눌러만 해봐봐. 나도 어떻게 썼는지 몰라. 편하게 해, 영소아. 누나가 언제 너한테 부담 준 거 같니? 이게 더 부담이다. 안녕하세요. 어머님들도 구경하고. 어머님들도 구경하고. 천둥산 팟달제를 울곤 없는 우리 리마 우울한 날 저번이가 굳은 빛 찾는 무렵 왕가 위 집을 짓는 고갱마다 구비마다 울었어 소리쳤어 이 가슴이 타지도록 잘한다, 잘하네. 잘하네, 이 노래. 괜찮아.